신디사이저와 마스터 키보드의 차이점이 뭐예요? 일단은 신디사이저 그리고 혹시 스테이지 피아노 같은 거 들어봤어요? 아니요. 악기들의 차이는 나중에 한번 이야기를 심화 있게 하고요. 네. 신디사이저 마스터 키보드 차이를 보면은 일단 가격이 차이가 있겠죠. 신디사이저는 조금 가격이 있고 마스터 키보드는 저렴하고. 왜요? 일단 신디사이저는 음색이 포함이 돼 있고요. 네. 마스터 키보드는 음색이 들어가 있진 않아요. 음색이 빠진 악기들을 마스터 키보드, 마스터 건반 이렇게 얘기를 해요. 그래서 이 악기들은 가상 악기를 이용해야지 소리가 나요. 자체적으로는 소리가 나지 않는다는 거 기억을 해주면 되고요. 네. 자, 그럼 마스터 키보드 구매는 어디? 굿피아노. 나이스.